హలో ఆల్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? సో ఈరోజు కాన్సెప్ట్ ఏంటంటే, మా ఆఫీస్లో ఒక కొత్త క్యాండిడేట్ జాయిన్ అయ్యాడు. అబ్బో, వాటి టార్చర్ మామూలుగా ఉండదు. ఎందుకు అనుకుంటున్నారా? చూడండి వీడియోలో, మీకే అర్థమైపోతుంది. హలో, గుడ్ మార్నింగ్. గుడ్ మార్నింగ్ అండి. ఏం చేస్తున్నారు? నేనా చెఫ్ని కదండి, ఏదైనా స్టార్ట్ చేసే ముందు క్లీన్ చేయడం నాకు అలవాటు అండి. చెఫ్ ఏంటి? ఇది ఆఫీస్, సాఫ్ట్వేర్ కంపెనీ. హలో హలో, నేను 10 ఏళ్ళు చెఫ్గా చేశాను. ఏదో సాఫ్ట్వేర్లో కొంచెం జీతం ఎక్కువ ఇస్తానంటే వచ్చాను, అంతేగాని మా పద్ధతులు మాకు ఉంటాయి. ఏదైనా ఫస్ట్ క్లీన్గా ఉండాల్సిందే. కానీ ఇది ఆఫీస్ కదా, ఎందుకు? ఆఫీస్ అయితే ఏంటండి, మనం ఇంట్లో తినే ముందు, హోటల్లో వండుకునే ముందు క్లీన్ చేసుకోమా? ఏదైనా అంతే. మా పద్ధతులు నాకు ఉంటాయండి, ముందే చెప్తున్నాను. ఏదో జీతం ఎక్కువ ఇస్తారంటే వచ్చాను. ఈ మధ్య కొత్తగా ఏదో టూల్ వచ్చిందంట, నేర్చుకున్నాను, వచ్చాను. అంతేగాని ఉన్న పద్ధతులు 10 ఏళ్ళ నుంచి చేస్తున్నాను నేను. ఇవన్నీ మార్చుకోమంటే నా వల్ల కాదు. 10 ఏళ్ళుగా షిఫ్ట్ చేసి సాఫ్ట్వేర్ ఇంజనీర్ లాగా జాయిన్ అయ్యారా? ఏదో పార్ట్ టైం లాగా అండి. ఓకే, క్లీన్ చేసుకొని ఏం చేస్తారు ఇప్పుడు? తర్వాత అన్ని సెటప్ చేసుకుంటాను. ఉప్పు, కారం, పసుపు, నూనె ఇవన్నీ ఎలా ఉంటాయో మేము కూడా అంతే. ల్యాప్టాప్ ఆన్ చేసుకొని దాంట్లో కావాల్సినవి అన్ని ఇన్స్టాల్ చేసుకుంటాం. ఓకే, గుడ్ లక్. హలో బాబు, ఇంకా రుద్దుడు ఆపి ల్యాప్టాప్ తెచ్చి సెట్ చేసుకో. P1 ఇష్యూ వచ్చింది, మేనేజర్ నెత్తి మీద కూర్చున్నాడు. ఈ మాత్రం దానికి ఎందుకు టెన్షన్ పడతారు? మేనేజర్ ఎస్కలేట్ అవనేమండి. అయ్యో, దాకా వెళ్ళాక డైరెక్టర్, సీనియర్ మేనేజర్, డైరెక్టర్, బీపీ చాలా మంది ఉంటారు. ఫస్ట్ అయితే అంత దూరం వెళ్ళనివ్వండి. కానీ ఎందుకు? P1 ఇష్యూ వచ్చాక ఏంటో ప్రాబ్లం చూడాలి. ఎందుకంటారా ఏంటండి, మనం వంట చేసే ముందు పొయ్యి పెట్టగానే అన్ని వేసేస్తామా? నూనె కాగాలి, ఆవాలు జీలకర్ర వేయాలి, చిటపటలాడాలి, చాలా ప్రాసెస్ ఉంటుంది. ఏదైనా టక్కున కావాలి అంటే కాదు, టైం పడుతుంది. ఏదైనా చెప్పండి. కానీ ఎందుకు అలా చెయ్యాలి? అలా అంటారేంటండి, ఊరికే చేస్తే వీపీ దాకా ఎస్కలేట్ అవుతున్నాయి కదా, మన వాల్యూ తెలిసేది. లేకపోతే ఏది అప్రిసియేషన్ ఉండదు, ఏది ఉండదు, పాడు. ఉట్టి చిన్నవాటికి ఇలా మీరు టెన్షన్ పడితే ఎలా? ఎస్కలేట్ అవ్వనివ్వండి, చేద్దాం, చూద్దాంలే. కరెక్టేనేమో. ఇష్యూ రాగానే పని చేస్తే ఎవరికి తెలుస్తుంది, ఎవరికి తెలియదు. సర్లే, ఇది గుడ్ పాయింట్, నోట్ చేసుకుంటా. థ్యాంక్ యూ. 10 ఏళ్ళ చెఫ్ ఎక్స్పీరియన్స్ అంటే ఆషామాషి కాదండి మరి. సర్లే బాబు, ఆ P1 ఇష్యూ ఏదో నేనే చూసా. కానీ ఈ వీకెండ్ ప్రొడక్షన్ రిలీజ్ ఉంది, దానికైనా ప్రిపేర్ అవ్వు నువ్వు. ఏంటి వీకెండా? వీకెండ్కి ఇంకా చాలా రోజులు ఉందండి, ఎందుకు టెన్షన్ పడుతున్నారు? అదేంటి, దానికి రిలేటెడ్ కోడ్ చెక్-ఇన్లు అవి చెయ్యాలిగా. ఏది, ల్యాప్టాప్ ఓపెన్ చేసి చూపిస్తా. ఇదిగోండి, నేను మీకు ముందే చెప్పాను, నేను చెఫ్, ఏదైనా ఫ్రెష్గా ఉండాలి. వీకెండ్కి మనం ఇప్పుడు వంట చేయాలంటే వీకెండ్కి ఇప్పుడే ఉల్లిపాయలు కోసుకోం కదా, వీకెండ్ కోసుకొని అప్పటికప్పుడు వేయించితేనే దాని టేస్ట్ బాగుంటుంది. ఏదైనా పద్ధతే. ఒకటేసారి చెప్పాను నేను, మీరు మళ్ళీ ఇలా ఇబ్బంది పెడితే కష్టం అండి నాకు. బాబు సర్లే కానీ, నేను ఆ P1 ఇష్యూ అది చూసుకున్నాను, ఈ ప్రొడక్షన్ రిలీజ్ కూడా నేనే చూసుకుంటా. కానీ మనకి ఒక 6 monthsలో ఒక ఆటోమేషన్ చేయాలని చెప్పాడు మన బాస్. దానికి ఇప్పుడు నువ్వు ల్యాప్టాప్ ఓపెన్ చేసి కోడ్ రాయి, స్టార్ట్ చేద్దాం. ఏంటి 6 months తర్వాత దానికి ఇప్పుడు రాయాలా కోడ్? ఏం మాట్లాడుతున్నారు మీరు? మతేమైనా ఉందా అండి మీకు? అది మన వర్క్ స్కోప్లో ఉంది, అది మన వర్క్. అవును, మన వర్కే. కానీ 6 నెలల తర్వాత దానికి ఇప్పుడు ఎందుకు చేయడం? టైం వేస్ట్, బొక్క. అంటే చెయ్యవా? చెయ్యను కాక చెయ్యను. ఎందుకు? ఎందుకంటే ఇప్పుడు చూడండి, ఒక కస్టమర్ వచ్చాడు, అక్కడ స్లిప్ పెట్టాడు, చికెన్ టిక్కా మసాలా అడిగాడు, అప్పటికప్పుడు చేసిస్తే ఆ రుచి, ఆ టేస్ట్, ఆ ఫ్లేవర్ బాగుంటుంది, కస్టమర్ కూడా సాటిస్ఫాక్షన్ ఉంటుంది. అంతేగాని 6 నెలల ముందు మీరు చికెన్ టిక్కా మసాలా చేసుకొని పెట్టుకోరు కదా. ఇది అంతే, ఏదైనా పద్ధతే. అయ్యో రామ, ఈ పని కూడా ఇంకా నేనే చేసుకోవాలన్నమాట. అలా డిసైడ్ అయ్యారు మీరు. నా ఉద్దేశం అది కాదు, ఏదైనా ఫ్రెష్గా ఉంటేనే దాని టేస్ట్ బాగుంటుందని చెప్తున్నాను, అంతే. బాబోయ్, ఈ చెఫ్లు సాఫ్ట్వేర్ ఇంజనీర్ లాగా తీసుకుంటే ఇలానే ఉంటుంది పరిస్థితి. మీరు నా వృత్తిని అవమానిస్తున్నారు, ఇది నాకు అస్సలు నచ్చట్లేదు. ఇలా మాట్లాడితే మాత్రం కష్టం అండి. సర్లే. అప్పో, మొత్తానికి కోడ్ ఓపెన్ చేసి రాస్తున్నట్టున్నావే. ఏదో అండి, కోడ్ ఓపెన్ చేసి కొంచెం ఎక్స్పెరిమెంట్ చేస్తున్నాను నేను. ఏంటి ఎక్స్పెరిమెంటా? అవును, లాగ్లో సెన్సిటివ్ డేటా పెడితే ఎలా ఉంటుందా అని ఆలోచిస్తున్నా.
బాబోయ్ దండం తండ్రి, ఇలాంటివి పెడితే ఇంకేమన్నా ఉందా? కస్టమర్ ఎలా రియాక్ట్ అవుతాడో తెలియాలి కదా మనకి. దీంట్లో ఎక్స్పెరిమెంట్ ఏముంది? సెన్సిటివ్. అలా అంటారు ఏంటండి? సెన్సిటివ్ డేటా పెడితేనే కదా కస్టమర్ ఎలా రియాక్ట్ అవుతాడు, వాడి డేటా లీక్ అవుతుందా లేదా, అవతల వాళ్ళకి ఎలా ఉంటుంది, అలాంటివి చేస్తేనే కదా మనకు తెలిసేది. ఇప్పుడు చెఫ్గా ఉన్నప్పుడు నేను చాలా వంటకాలు ట్రై చేసేవాడిని, కస్టమర్ల మీద ప్రయత్నించేవాళ్ళం మేము. అది బాగుంటే మెనూలో పెడతాము, లేకపోతే పెట్టాము, అంతే. బాబోయ్ నీ చెఫ్ గోలా నువ్వును. ఏంటి మొత్తానికి కోడ్ ఓపెన్ చేసి రాస్తున్నట్టున్నావే మళ్ళా? మొత్తానికి కోడ్ అయింది, కానీ దీనికి కొంచెం డెకరేషన్ చేయాలి. డెకరేషనా? దేనికి? అలా అంటారు ఏంటండి? ఇప్పుడు కోడ్ రాస్తే సరిపోదు కదా, దాన్ని హైలైట్ చేసి వర్షన్లు పెట్టి దానికి కొంచెం సీక్వెన్సింగ్, ఇండెంటేషన్లు చాలా ఉంటాయి కదా. మరి అంత ప్రెజెంటేషన్ అవసరం లేదులే మన టీంకి. అలా అంటే కష్టం అండి. చెఫ్గా ఉన్నప్పుడు కూడా ఏదైనా వంట చేస్తే దానికి ప్రెజెంటేషన్ చేసి నాకనే కస్టమర్కి ఇవ్వాలి. ఎలా పడితే అలా ఇస్తే ఫీల్ అవుతారు. సో ప్రెజెంటేషన్ చాలా కీ. బాబోయ్. హలో, ఏంటి ల్యాప్టాప్ మూసేస్తున్నావు? హలో, టైం ఎంత అయిందండి? ఇప్పుడు ఆల్రెడీ 5 అయిపోయింది, ఇంకా అయిపోయినట్టే నా షిఫ్ట్. మనకి ఒక P1 ఇష్యూ వచ్చింది. నీకు ఎన్ని రోజులు హెల్ప్ చేశా కదా, నాకు ఈ ఇష్యూలో హెల్ప్ చేయవా ప్లీజ్? ఒక 5 minutes ఉండవా? ఒక్కసారి కిచెన్ క్లోజ్ అంటే కిచెన్ క్లోజే. కస్టమర్లు వచ్చినా హోటల్ మూసేసినట్టే. రేపు పొద్దున్న రమ్మని చెప్పడమే అంతే, కానీ మళ్ళీ మళ్ళీ ఓపెన్ చేయడం అంటే నా వల్ల కాదండి. కానీ ఇది P1 ఇష్యూ, ఒక 5 minutes ప్లీజ్. లేదండి, ఒక్కసారి చెఫ్ డిసైడ్ అయ్యి 10:30 అయ్యి క్లోజ్ అంటే రెస్టారెంట్ క్లోజే. ఏదన్నా ఉంటే రేపు పొద్దునే రావాలండి. అలా అయితేనే నా వర్కౌట్ అవుతుంది, లేకపోతే కష్టం. సర్లే బాబు, నీకు దండం, వెళ్ళు. సరే, థ్యాంక్ యూ.